ว่าพ่อสิชวนอิหยังก็บอกผม ต้องพ่อบ่รู้เรื่องนำเด้ เอ้า เอา หลายคนมาจากพี่อุ๋งอิ๋ง หลายคนเห็นอุ๋งอิ๋งสำเร็จ บางคนเดินทางมา เห็นอุ๋งอิ๋งสำเร็จแล้ว แล้วบ่สำเร็จอย่างอุ๋งอิ๋งใจออกก็มี หรือโทษนั่นโทษนี่ แต่คุณลืมไปหรือเปล่าว่า อุ๋งอิ๋ง เพชรบ้านแพง หนึ่งในจำนวน 1 ใน 10 ล้าน 1 ใน 20 ล้าน 1 ใน 30 ล้าน หรือ 1 ใน 70 ล้าน ก็ว่าได้ ฉะนั้นคือทุกๆคนเห็นอุ๋งอิ๋งสำเร็จ ให้ดูเป็นตัวอย่าง ให้ดูเป็นแรงบันดาลใจ อ่ะ อีหล่า มีอะไรที่จะพูดกับศิลปินรุ่นพี่ รุ่นน้อง รุ่นเพื่อน กับศิลปินทั้งสองวง พูดเลยลูก โอ้ย หนูเขิน กะบ่มีหยังหลายค่ะ หนูกะขอเป็นกำลังใจให้พี่ๆ แล้วกะเพื่อนๆ แล้วกะน้องๆ ทุกคนเด้อค่ะเด้อ หนูเป็นคนหนึ่งที่แบบเสียงบ่ได้ดี แล้วกะเป็นคนที่แบบโดนพวกพี่เกย์กระเทยแบบติหลายแฮง แต่ว่าหนูคิดบวกอย่างเดียวอะ หนูมีแต่คิดว่าหนูสิเฮ็ดจั่งใดอะ หนูสิแบบพัฒนาเจ้าของขึ้นได้จั่งซี้ ถ้าถามว่าหนูเครียดบ่เวลาถูกดราม่าจั่งซี้ แบบโดนดราม่าทุกวันแบบเนี้ย กะมีเครียดอยู่ค่ะ แต่ว่า แต่ส่วนมากหนูกะบ่ได้คิดหยังหลาย นอกจากแบบเฮ็ดงาน เฮ็ดงานแล้วกะมีแต่เอาแบบพลังบวกเข้าอย่างเดียวจั่งซี้ หนูรู้ว่าพี่ๆ เพื่อนๆ แล้วกะน้องๆ ทุกคนเข้ามาเพื่อประสงค์หยัง หนูรู้ ทุกคนเข้ามาเพื่ออยากผลักดันเจ้าของ อยากมีบ้านมีรถ คือกันกับหนู แต่ว่าหนูเข้ามาหนูไม่ได้คิดว่าหนูจะมาเด่นมาดังอะไร หนูเข้ามาหนูขอแค่หนูมีงาน มีงานมีเงินส่งให้ทางบ้านหนู หนูเป็นครอบครัวหนึ่งที่แบบบ่มีกินดีๆ จนหนูมีโอกาส ได้โอกาสจากพ่อ พ่อมอบโอกาสให้หนู ให้หนูได้เข้ามาอยู่ในวง ให้หนูได้มีชื่อเสียง พ่อเป็นคนแรกเลยที่ปั้นหนู ปั้นให้หนูมีชื่อเสียงขึ้นมา และรองจากพ่อก็คือพ่อแม่เอฟซีที่ผลักดันหนูจนหนูมีทุกมื้อนี้ สั่น บ่ได้ฮ้อง กะขอบคุณหลายๆ เด้อค่ะที่เป็นกำลังใจให้หนู และหนูกะสิเป็นกำลังใจให้ทุกคน หนูอาจสิเว้าบ่เก่ง แต่ว่าก็รักทุกคน รักพี่ๆ วงสอง รักพี่ๆ วงหนึ่ง อยากให้ทุกคนน่ะผลักดันตัวเจ้าของ มื้อนี้มันอาจสิบ่แม่นมื้อของเฮา แต่ว่าหนูเชื่อว่ามื้อหน้ามันอาจสิเป็นมื้อของเฮา หนูเชื่อว่าทุกคนเฮ็ดได้ ทุกคนยกโทรศัพท์ขึ้นมาพร้อมกันเลยนะ แต่การที่ลืมบ่ได้ก็คือ เฮาอย่าลืมบุญคุณผู้ที่พาเฮ็ดพาสร้างเฮาก็พอค่ะ ขึ้นมาถ่ายพร้อมกันเลย เขินน่ะ อีหล่าอุ๋งอิ๋งเนาะ ถือว่าเป็นแรงบันดาลใจให้สำหรับหลายๆ คน โอเคลูก โอเค วางไว้ตรงนั้นแหละ อ่ะ อีกคนพี่ต้นมา พ่อต้นนะครับ พ่อต้นนี่เป็นเสี่ยวพ่อโจ เป็นพระเอกน้อย มาตั้งแต่สมัยเป็นบ่าว แล้วยืนหยัดมาเวทีหมอลำหลายปีเหมือนกัน อยู่ได้อย่างไร ปฏิบัติตัวจังไดจังอยู่กับวงการมาได้ขนาดนี้ เอาพี่เบนถ่ายแล้วนะครับ เอาไปไหนมา พี่ต้นลงเพจด้วย ต้นตั้งนะ อยู่ได้อย่างไรจนมาถึงปัจจุบัน มีการประพฤติการปฏิบัติหรือคติเตือนใจสอนเจ้าของปฏิบัติตัวจังไดให้อยู่มานานกว่านี้ครับ ฝากถึงศิลปินรุ่นใหม่นะ สวัสดีครับ สวัสดีน้องๆ ทุกคน สวัสดีครับ สวัสดีพี่น้องเอฟซีทุกคนครับ ผมต้น วิมลชัยครับ หลายคนน้องๆ อาจสิรู้จักมาแต่โดนแล้วนะ บอกคือเจ้าของเฒ่าเนาะ เฒ่าอีหลี นะครับ เป็นพระเอกหมอลำมาตั้งแต่อายุ 15 ปีเด้ คลิปดังอีกแล้ว คลิป ดัง จริงจังอีหลีก็คืออายุตอน 29 ปีครับ ได้มาเป็นพระเอกหมอลำ แต่ว่ากว่าสิได้เป็นที่เจ้าของฝันไป มันบ่ได้ง่าย มันบ่ได้ง่าย มันยากเลย ยากจังได๋บัดนี้ กว่าสิผ่านจุดนี้ได้ มันบ่แม่นเรื่องง่ายเลย ใจเฮามักทางใด เฮาก็ฝันเอาทางนั้นล่ะพี่น้อง ใจเฮามักทางหมอลำ มักทางศิลปิน เฮาก็หมั่นฝึกหมั่นซ้อม เฮ็ดตามที่เจ้าของมักนะครับ จากที่ผมเป็นหมอลำมา ตอนนี้ก็เข้าปีที่ 15 16 ปีแล้วนะครับ เป็นหมอลำ บ่ธรรมดาเด้ 15 ปีนะครับ เท่ากันกับสูเลยบ่ ถ้าบ่ใจฮักอีหลี อยู่บ่ได้โดนปานนี้นะครับ แม่นอีหลีเด้อพี่น้อง นิวเจนทุกคนที่มามื้อนี้ก็คือ มีความฝันว่าอยากเป็นศิลปิน อยากเป็นหมอลำนะครับ แต่ว่าความฝันเจ้าของสิสำเร็จนั่นได้บ่ ก็ขึ้นอยู่กับตัวเจ้าของเอง ว่าสิมีระเบียบวินัยกับเจ้าของบ่ สิมีความฝันของเจ้าของได้ส่ำใด ทางนั้นวงสองค่ะ ทางนี้วง มาอยู่กับบอสโจนี่ วันนี้ทั้งสองวง ก็ตอนนั้น แล้วก็รอแจกก่อนลำนะ ช่วงโควิดเนาะ ช่วงโควิดนี่ขายของอยู่ ขายเครปขายขนม สู้มาทุกอย่างเลย ก็โอ้ย ตอนนั้นใจถอดแล้วเด้ ว่าสิบ่ไปนำหมอลำอีกแล้ว เร็วๆ นี้นะคะ ก็จะเป็นการแจก ครับ แจกก่อน แต่ใจเฮามันคิด มันมีเลือดศิลปินหมอลำอยู่แล้วไง ก็เลย เอ้า เฮ็ดจั่งใดดี เขาว่าสิเซา สิเซาบ่ได้ดอก เออ มันเซาบ่ได้ ก็เลย เอ้า คิดฮอด คิดฮอดเสี่ยวแท้เนาะ คิดฮอดหมู่ที่เคยรู้จักกัน เคยร่วมงานกัน ตั้งแต่เป็นบ่าวแว้ง ก็คือบอสโจ คิดพ้อโจ ยมนินทร์ ตะกี้ชื่อโจ ยมนาเนาะ มาเปลี่ยนเป็นโจ ยมนินทร์ ก็เลย นี่เด้ เปลี่ยนชื่อแหละ ชีวิตก็เลย ผู้เปลี่ยนให้เพิ่นเป็นอาจารย์คนหนึ่งเลยว่า คำว่านานี่ ในเมื่อโตสิก้าวเข้าเป็นศิลปินอยู่ นานี่มันเป็นท้องไร่ท้องนา ซั้นโตเปลี่ยนจากนาเป็นนิลนี่สิเป็นเพชรนิลจินดาเด้ เออ มันสิแสงสว่างโลดโลดเหลี่ยมยำๆ กะแม่นพวกเพิ่นอีหลีเลยได้เปลี่ยน ก็เลยทักหา เอ้า โตสิไปอีหลีบ่เพื่อน เอา สิไปอยู่นำนี่ละ ก็เลยทักหาบอสนะครับ ก็เลยได้มาอยู่นำบอสนะ อยู่นี่เป็นปีที่เข้าปีที่ 6 แล้ว ก็เร็วเดียว เข้าเดียว 6 ปีแล้วนะครับ มาอยู่นำบอส 6 ปี